왜 우리는 스마트폰 알림을 끄지 못할까요? 당신의 스마트폰 지금 알림이 몇 개 켜져 있나요? 하루에도 수십 번 울리는 그 소리, 왜 끄지 않는 걸까요? 우린 알림 없음 상태를 두려워합니다. 무언가 놓칠 거라는 생각이 우리를 화면 앞으로 끌어당기죠. 첫째, 즉각성의 중독입니다. 지금 답이 오지 않으면 불안감이 올라와요. 둘째, 사회적 연결감의 확인. 알림은 나는 여기 있다는 표시가 되기도 합니다. 하지만 진짜 평화는 알림이 0일 때 생깁니다. 몇 분만 스마트폰을 놓아도 생각보다 큰 여유가 찾아옵니다. 지금 알림창을 한번 내려보세요. 몇 개가 남아있나요? 댓글에 알림 몇 개라고 적어보세요. 그리고 오늘은 잠시 그 소리를 멈춰보세요.